सब बनका जोहार, মই মিথুৰাজ কিস্কু। বিশেষ একটু ভিডিঅ' লিখে মই আজালি আৰু বৰ্তমান চলতে এখন উচ্ছেদ আদিবাসী চাহ শ্রমিকের ভূমিকের উপরে, আদিবাসী চাহ শ্রমিকের ঘরকের উপরে উচ্ছেদ চালাতে है। আর যেটা সময় में কিছুদিন के आगे টিংখং में উচ্ছেদ চললক, আদিবাসী একটা পরিয়ালকের উপরে উচ্ছেদ চলক টিংখং में। আর এখন উচ্ছেদ চালাতে যোরহাট জিলাকের মরিয়নি সমষ্টিকের একটু हमनिकेर आदिवासी व्यक्तिकेर भूमि उच्छेद चलत है। तो बात है कि वर्तमान समय में जौनटा समय में हमनिकेर आदिवासी समाज, आदिवासी जनगोष्ठी एकत्रित होके फाइट करे के लिए जरूरत है। जौनटा समय में नाকি हमरा এখন आदिवासी जात में, आदिवासी समाज में एकजन के आनजन के काजिया लगाल में, एकजन के आनजन के वितर्क करल में हमरा व्यस्त हो जाई। और जौनटा समय में समाजटा जातिटा एकत्रित होके निजर जौनटा अधिकार, निजर जौनटा प्राप्य ओ प्राप्यकर लागिन फाइट करे के जरूरत है। और এটা समय में এখন চালাতে हमनिकेर ভিতরে হাইকাজিয়া, हमनिकेर ভিতরে বিশৃঙ্খল, हमनिकेर মাঝে বিতর্ক। তো মই রাইজকে অনুরোধ জানাতে বিশেষভাবে আজ যোৱা কিছুদিনকের আগে বতিভাট জিলাকের মরিয়নি সমষ্টিকের একটু ব্যক্তিগর ঘরে বুলডোজার লাগাইকে ওর ঘর ভাঙি দেওয়া হলে। আর জনটা ব্যক্তি 120 বছর ও মাটিটা মে ও রহত রহে। ওটি দুঃখের বাত যে 120 বছর ও রহল পেছে আজ ও বাগানকের জি পরিচালক নির্ভীকভাবে ওর ঘর ভাঙাই দেখলে কারণে সাহস করলে। এই সাহস কাহা সে পালি? ও ম্যানেজারে ঘর ভাঙাই গেলে সাহস কাহা সে পালি? নিশ্চয় हमनिकर आदिवासी सोसाइटी, आदिवासी समाज, आदिवासी जात के भीतरे हमদের भूल है। कारण हमनिकर जात भीतरे हमरा एकता नहीं की, एकत्रित नहीं की। निजर भीतरे हमरा हाई काजिया लागल में, निजर भीतरे तर्क वितर्क में हमरा व्यस्त हो जाई। जौनटा समय में आज हमने लाहे लाहे से एकजन एकजन व्यक्ति करके सबकाई के उच्छेद करे के उच्छेद होते हैं এখন। আর जौनटा समय में हमरा निजर निजर भीतरे हाई काजिया लागल में व्यस्त हो जाई, निजर निजर भीतरे वितर्क करे में व्यस्त हो जाई। तो ऐसन হলে সে আগন্তুক দিন में কিন্তু हमनिकर आदिवासी सोसाइटी, आदिवासी जात কিন্তু जातकेर जीवन अंधकार हुई। आज পর্যায়ক্রমে ও কেইদিন আগে যোরহাট জিলাকের মরিয়নি সমষ্টিকের একটা ব্যক্তিকের ঘরে বুলডোজার লাগাইকে ওর ঘর ভাঙ দেওয়া হলে, ওর মাটি উচ্ছেদ করে দেওয়া হলে, ও চিল্লাই চিল্লাইকে বলতে যে মই 120 বছর আজ বুক দখল করকে রহি, কিন্তু আজ মোর ঘর ভাঙাই দেওয়া হলে। ও ন্যায়কের লাগিন গোটা হাল্লা করতে, ন্যায়কের লাগিন ও ভিক্ষা মাগতে আদিবাসী সোসাইটিকের দল সংগঠনকের সামনে। তো আজ हमनिकर সম্মানীয় আদিবাসী ছাত্র সন্থাকের কেন্দ্রীয় সমিতিকের সম্মানীয় সভাপতি, কেন্দ্রীয় সমিতিকের সম্মানীয় সভাপতি রিজেন হর আর সাধারণ সম্পাদক দেবেন ওরাং উপস্থিত হইকে কিছুদিনকের আগে ডিসিকে স্মারকপত্র দেলাক আর ডিসিকে ওয়ার্নিং দেলাক যে অতি শীঘ্রে ওয়ার যেটা ব্যক্তি, যিজন ব্যক্তি আদিবাসী ব্যক্তি, ও ব্যক্তিকের মাটি ওয়ার ঘর পুনর বনাই দেব লাগে আর ওয়ার মাটি ঘুরাই পাব লাগে বলকে স্মারকপত্র দেওয়া হয়। তো আজ মই বিশেষভাবে हमनिकर রাইজকে অনুরোধ জানাতে, নিজের ভিতরে হাইকাজা লাগে গেলে বন্ধ করা, নিজের ভিতরে কুচাকুচি করে গেলে, হিংসা হিংসি করে গেলে বন্ধ করা, নিজের ভিতরে পিঙাপিঙি করে গেলে বন্ধ করা, সবকাই একত্রিত হইকে আদিবাসী জনগোষ্ঠীকের সর্বাঙ্গীন উন্নয়ন লাগিন, আদিবাসী জনগোষ্ঠীকের প্রাপ্য অধিকারকের লাগিন সবকাই একজুট হইকে আওয়াজ উঠাবা, তবে হে हमनिकर আদিবাসী জাত, আদিবাসী সমাজ সুরক্ষিত হয়ে রही। কিন্তু নিজের ভিতরে যদি আমরা হাইকাজিয়া লাগল রহবই, নিজের ভিতরে যদি হিংসা হিংসি লাগল রহবই, নিজের ভিতরে যদি কুচাকুচি লাগল রহবই, কিন্তু লাভ কে করো নি হই, লাভ কে করো নি হই। আর পর্যায়ক্রমে এরকমই আজ কিছুদিনকার আগে যে হিসাবে যোরহাট মরিয়নি সমষ্টিকের একজন ব্যক্তিকের বুলডোজার লাগাইকে ঘর উচ্ছেদ করা হলে, সেরকম আরো বহুত জায়গা এরকম হই। সেহলে মই রাইজকে ভি অনুরোধ জানাতি, যে নিজের নিজের জনগলা মাটি বাড়ি আয়, নিজের নিজের জনগলা মাটি বাড়ি হোক, মাটি বাড়ি গিলাকের কাগজপত্র নথিপত্র কিন্তু তারা টাইট করকে রাখা, নিজের নিজের জনগলা মাটি বাড়িকের কাগজপত্র টাইট করকে রাখা, যাতে অনাগত দিনকাল মে কেউ ও তোদের মাটি বাড়িকে উপরে বুলডোজার লাগাক নাই পারি, ও মাটি বাড়িকের উপরে কেউ অন্যায় করে নাই পারি, আর ও মাটি বাড়িকের উপরে কেউ লুটপাট করে নাই পারি। সেহলে নিজের নিজের জনগলা মাটি বাড়ি আর নিজের নিজের মাটি বাড়ি গিলাকের জনগলা কাগজপত্র, জনগলা নথিপত্র টাইট করকে রাখা রাইজকে অনুরোধ জানাতে। আর মই সরকারকো অনুরোধ জনাব বিচাৰিছো, আজি আমাৰ আদিবাসী চাহ শ্ৰমিকসকলে আজি এই অসম, যি অসম চাহৰ বাবে বিখ্যাত, এই চাহৰ বাবে বিখ্যাত এই অসমখনক আজি আমাৰ আদিবাসী চাহ শ্ৰমিকসকলে বহুত কষ্টৰে জংঘল কাটি আজি সোণৰ অসম গঢ়িলে, আৰু যাৰ বাবে আজি অসমখন চাহপাতৰ বাবে বিখ্যাত। আৰু সেই যিসকল চাহ শ্ৰমিকে যিসকল চাহ আদিবাসী জনগোষ্ঠী চাহ শ্ৰমিকে আজি সোণৰ অসম গঢ়িলে, সেই সোণৰ অসম গঢ়া ব্যক্তিসকলৰ অভাৱ অনাটন, অভাৱ অভিযোগবোৰ যাতে আপোনালোকে গুৰুত্ব সহকাৰে লয়, তাৰ বাবে মই অসম চৰকাৰক অনুৰোধ জনাইছোঁ। কাৰণ আজি আমি দেখিবলৈ পাইছোঁ, টিংখঙতে হওক, আমি দেখিবলৈ পাইছোঁ যোৰহাটতে হওক, আমাৰ আদিবাসী জনগোষ্ঠীৰ আদিবাসী চাহ শ্ৰমিক, আমাৰ জনগোষ্ঠী বা আমাৰ ব্যক্তিসকলৰ ওপৰত বৰ্বৰ আক্ৰমণ হৈ আছে, বৰ্বৰ ভূমি উচ্ছেদ কৰা হৈছে। সেয়েহে চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ, দাবী জনাব বিচাৰিছোঁ, এই সোণৰ অসম গঢ়া সেই জনগোষ্ঠীটোক আপোনালোকে তেওঁলোকৰ অভাৱ অভিযোগবোৰ, তেওঁলোকৰ সমস্যাবোৰ যাতে আপোনালোকে গুৰুত্ব দিয়ক। Thank U, Johar.